은평구청 얘기는 뭐냐면 불량림을 제거했다. 이 변명이랑 이 과정이 네. 제가 작년에 다녀왔던 그 네. 강원도 인제 자작나무 숲 그렇죠. 그 얘기랑 똑같아요. 네. 거기도 이제 기존에 한 50년 된 이상들 네. 나무를 베어냈는데 네. 나이가 많아서 불량림이다. 불량림이다. 그런 식이었거든요. 그렇죠. 여기에 있던 나무들도 어떤 나무들이었는지 궁금한데요. 근데 이제 여기에서는 불량림이다 그러면 이제 다들 꼼짝 못할 줄 알았는데 여기 계신 시민들이 가서 셌습니다. 306그루를 뱄고 그 나무의 수종을 하나하나 구분했고 나이테를 세가지고 몇 살인지를 다 조사를 했는데 어머.